ตั้งแต่ปลาร้าก็คือเอาบ่ มันน้ำมาบดเลยเสิร์ฟ กินข้าวอยู่นาพี่น้อง บ้านก็เอาให้ตังค์ให้กินนะ นี่ เออ มาบ้านนะ ให้มาต้ม เออ น้ำยานะ กินข้าว มาเอาแฮงเกี่ยวข้าวพี่น้อง ตอกข้าว มี 10 กว่าคนครับ มาเกี่ยวข้าวอยู่นา ไทย ตอนเอาของเขาสิปั๊บมา นี่ครับพี่น้อง เอาแห้วนะ เอา จากชัยภูมิไหลลงจดยโส แก้ปานใดคันมันบ่ น้ำบ่ได้เก็บมาให้ แค่เมื่อวานเก็บมาให้ขบวนกับยาย แค่ลำเดียว มันใหญ่กว่า ถ้าเบิ่งสูตรตำบักถั่วพี่น้อง โอ้ย มาเพียงว่า บ่รู้ว่าสิแซ่บหรือสิจาง นั่งไปอยู่ที่ อยู่ที่ใดอยู่เลย ห้ามาให้ ตำบักถั่วครับพี่น้อง จะเป็นห้ามาแดง บักถั่วปลูกเองครับ นี่ธรรมชาติล้วนเลย นี่ครับ เก็บมาเมื่อเช้านี่ นี่ครับ บ่มีหว่าน บ่มียา บ่มีหยัง ธรรมชาติล้วน อยู่ในไร่ครับพี่น้อง อยู่ในสวน อยู่ในนาเจ้าของนี่แหละพี่น้องเอ้ย นี่ครับ สมองมันความจำมันบ่ดีแล้ว จำ ครับ แซ่บบ่ แซ่บบ่ แซ่บ แซ่บ ลำดี ลำแต๊ๆ บ่ นี่ครับ นี่คือป่าบักม่วงพี่น้อง ตอนนี้กำลังแปนอยู่ บ่ได้หกเลย อยู่ในสวนครับ บ่ได้ขายอยู่ในบ้านเด้อพี่น้องเด้อ เพราะว่าป่ามันนี่เป็นป่าบักเงาะ ของต้นบักเงาะพี่น้อง นี่ก็ต้นบักเงาะครับ เฮิงบักเงาะ เฮิงบักยมชิดครับ อยู่ข้างใน นี่คือต้นบักนาวของเฮา ต้นบักนาวของเฮา มีบักพร้าว มีหยังนำ อยู่ในนี่ แล้วก็มีสระปลานำ สระปลาอยู่ข้างลุ่มพี่น้อง ก็ได้ปลาดกปลาดุกก็มี ปลานิลก็มีครับ อยู่ข้างล่าง เพราะเฮาบ่ค่อยได้ลงคลิปปานใด บ่ได้ลงยูทูบปานใดครับพี่น้อง เพราะว่าช่วงนี้บ่มีเวลาครับ บ่ค่อยมีเวลาปานใด ก็เลยว่าบ่ค่อยได้ถ่ายลงคลิปให้พี่ให้น้องเบิ่งครับพี่น้อง บ่ค่อยมีเวลา เฮิงๆ ห่างก็เฮาคนเดียวครับพี่น้อง เฮาบ่ได้ค่อยลงคลิป บ่ได้ค่อยทำงานเฮาปานใด เฮาปกติคันมีสองคนเนี่ย คนหนึ่งเป็นตากล้องให้ก็สิดีครับ อันนี้เฮาอยู่ผู้เดียวครับ อยู่ผู้เดียว นี่เฮาก็มานา นี่คือเถียงนาเฮา นี่ญาติพี่น้องมากินข้าว มาเกี่ยวข้าว นี่ครับ ญาติพี่น้องมาเกี่ยวข้าว มาเกี่ยวข้าวเกี่ยวน้ำซอยกันครับ เอาแฮงกันล่ะ ลงแขกพี่น้อง ลงแขกกัน มีการต้มปูต้มปลา ตำบักถั่ว แล้วก็ต้มหมกหน่อไม้ ได้กินครับพี่น้อง อย่าง อยู่แถวนี้เขาบ่ค่อยได้จ้างกันครับพี่น้อง อยู่แถวนี้เขาบ่ค่อยจ้างกัน ก็มีแต่ว่ากินข้าว เวลาไปเกี่ยวข้าวนี่ก็เอาของใครของมันไป แต่ว่าเฮาเฮ็ดกับข้าว เฮ็ดอาหาร เฮ็ดอาหารเลี้ยงตอนเที่ยงครับ ก็นั่นเนี่ยก็ว่านั่นเนี่ย เวลานั้นมาปุ๊บก็ เขายังไปดุกระโดนนี่ มีแต่เกี่ยวกับเกี่ยวจังซี่นะพี่น้อง บ่ค่อยได้รับจ้าง เอาแฮงกันครับพี่น้อง นี่ครับ อัน 70 นี่แม่เฮามาเอา เออ แกนั่นบ่เคยได้ ก็แม่นแนวบ่เคยได้ บ่เคยได้แม่เฮา แซ่บบ่ บ่หัวตำเลย แซ่บฮอด 70 ว่าบ่ใส่ปลาร้า นี่บ่ใส่ปลาร้าเด้อพี่น้อง นี่บ่ได้กินปลาร้า น้องไผ่บ่ได้กินปลาร้าครับ น้องไผ่บ่ได้กินปลาร้า แต่กินกะปิเด้อ ไผ่ตาเป็นร้อย เดี๋ยว นี่ก็ต้มปลาครับพี่น้อง นี่คือต้มปลานิลครับ เหลือแต่น้ำพี่น้องเอ้ย นี่ เหลือแต่น้ำ นี่ดิ เอาหน่อยประมาณนี้ เหลือแต่น้ำครับพี่น้อง ต้มกล้วยเด้อ อันนี้ก็ เอายังให้แม่ ต้มกล้วยครับพี่น้อง กล้วยจากสวนครับ ต้มให้พี่ให้น้องกิน แล้วก็เฮ็ดข้าวต้มมัดนำ ข้าวต้มมัดเฮาก็ มันก็มีครับ เดี๋ยวเราจะให้เบิ่งครับพี่น้อง นี่ครับข้าวต้มมัดเฮา นี่ครับ นี่ต้มเมื่อวานนี่ เฮ็ดเมื่อวานนี่ มัดหนึ่งมีสามกีบครับพี่น้อง นี่ครับ มัดหนึ่งมีสามกีบ นี่ครับ เมื่อวานนี่ครับ ทำอยู่นา ทำอยู่ในนานี่แหละพี่น้อง นี่คือครก ครกไม้พี่น้อง ครก เซ่นปู่เซ่นย่าพุ่นน่ะนี่ โบราณพี่น้องเอ้ย เอาว่าบ่กลัวมาตำ ตำอยู่ในนาครับ จ้ะ โอ้ย หมอลำก็ม่วนจังเนาะ ฮัดเอ้ย ถั่วปลูกเองครับพี่น้อง บ่ได้ซื้อครับนี่ บ่ได้ซื้อ ปลูกกินเอง มื้อเช้านี้ไปเก็บได้หุง หุงใหญ่นึงครับพี่น้อง พี่ให้น้องมากินข้าวกินน้ำนำกัน กินข้าวกินน้ำเรียบร้อยแล้วก็สิได้ลงเวียกครับพี่น้อง ไข่ ไข่ปลา ครับ เดี๋ยวอีกเทื่อนึงครับพี่น้อง นี่ครับ เอาละ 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 ใส่กินแด้ นี่ครับ แบ่งกัน เอาไว้นะฮอย เอาไว้เนี่ย เอาไว้ เดี๋ยวคลิปนี้คงจะไว้ส่ำนี้พี่น้อง กดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้หน่อยครับผม สวัสดีครับ